สวัสดีค่ะ มื้อนี้มากินข้าวลาบหมูเด้อ อันนี้กะอ่อมหมูจ้ะ เทิงลาบเทิงอ่อม อันนี้เป็นนมธัญพืช นมธัญพืช เตรียมน้ำไว้แล้ว บ่ต้องย้านติดคอ อันนี้เป็นของหวานธัญพืชจ้ะ ให้เบิ่งใกล้ๆ เด้อ ใส่อีหยังแหน่ มันจะใส่งาดำ งาขาว งาดำ งาขาว แล้วก็ถั่ว ถั่วขาว ถั่วดำ ถั่วแดง แล้วก็ถั่วเหลือง อันที่เจ็ด อันที่แปดกะใส่มันญี่ปุ่นนำเข้า โอ้ย สมปี ใส่น้ำกะทิ ใส่น้ำตาลจ้ะ ทีแรกว่าจะเฮ็ดข้าวธัญพืชจ้ะ เฮ็ดแบบนี้ก็แซ่บคือกัน มาเด้อกินข้าวเช้า อันนี้จะลวกผักที่ไปเก็บ เป็นผักชะยาจ้ะ ผักชะยา ผักเป็ดญี่ปุ่น ผักอ่อมแซ่บสามผัก ลวกใส่กันแล้วก็ผักตำลึง ผักชี ผักตำลึง